그것 때문에도 그랬을 수, 카메라로 찍으니까 이게 깜빡깜빡 거리는구나. 한 두세 번. 왜 이렇게 삐뚤게 나가? 아유, 한 방에 끝나네. 난로를 피웁니다. 자, 여기더라. 공기 고기 먹어. 먹어. 공자, 고기 먹어. 우리 애기들 사료를 새로 주문했습니다. 쉼터로 직접 배달을 시켰더니 도착해 있네요. 근데 이 업체는 이렇게 꼼꼼하게 고포장 따로 해서 보냈어요. 좋아해야 될 텐데 애들이 아직 안 보입니다. 김순아, 다른 애들은 왜 안 와? 꽁지랑 애삼이는 왜 안 와, 삼순아? 응? 꽁지랑 애삼이 육포 줄 테니까 좀 먹어라. 꽁지 좀 불러, 삼순아. 먹거라. 밥 먹어, 삼순. 밥 먹어, 삼순아. 아주 쉼터가 난장판이 됐네요. 지난주 컨디션이 안 좋아서 못 왔더니 한바탕 전쟁이 났던 것 같은데, 쉼터가 완전히 아이들 집하고 막 이게 막 넘어져 있고, 호동이나 누가 와서 한번 싸운 것 같아요. 그랬더니 애삼이나 꽁지나 지금 도착한 지 대략 한 2시간 정도 지났거든요. 삼순이가 처음 왔어요. 기운이 없네, 삼순이. 많이 먹어. 코도 찌었네. 너도 호동이한테 당했니? 지친 것 같아. 삼순아, 물 앞으로 놔줄게. 도망가지 마. 물 이거 마셔라. 아니야, 먹어. 삼순아, 먹어. 밥 먹어. 어떻게 밥 먹는 것도 힘들어 보이냐, 삼순아. 이모처럼 따뜻했는데. 우리 꽁지 애삼이 언제 오려나. 감기 걸렸어? 오빠 있잖아. 그냥 먹어. 오빠 쫓아줄게. 왜? 여기 뭐 있는데? 삼순이가 컨디션이 안 좋은 것 같은데요? 삼순아, 왜 그래? 응? 밥 많이 남겼네? 좀 이따 먹을래? 그래, 그럼. 캣타워에 올라가서 좀 쉬고 있어. 오빠 왔다 갔다 하는 거 개의치 말고. 어? 알았지? 쉼터 경관등을 기존에 그냥 보시면 하향식 밑에만 비춰주는 역할이어서 파고라 밑에가 이렇게 밤에 환하지 않았거든요. 네. 형님이 좋은 경관등을 구해 오셨습니다. 지금 경관등을 떼고 이 앤틱 경관등으로 바꿀 계획입니다. 빼야 돼. 내 잡고 있을게. 뺐어요. 보시나요? 보시나요?
걔들을 한번 감싸고 테이프로 물 안 들어가게 며칠 잡았어요. 여기 때문에 두꺼비 한번 나가고 나서 내가 겁나서 그래. 냉장고, 냉동실 다 버렸잖아요. 알지? 저번에 얘기했었잖아. 테스트? 아직? 키세요. 밑에 거. 들어와요. 오, 이쁜데? 색깔이? 이렇게 다 다려놓고 밤에 이걸로 켜보고 네. 좀 바꿔보고. 그니까요. 멋있어. 멋있어. 반대쪽 거는 좀 더 수월하겠죠? 한번 했던 거라? 여기 뭐 싸맬 필요도 없잖아요. 그래서, 그래서 그것도 장마 막 빗방울 셀 때는 그것 때문에도 그랬을 수도 있어. 뭐하면 콘솔바소 장마 지기 전에 바꿔야겠어. 반듯해요? 자, 경관 조명을 바꿨습니다. 갑자기 이거 너무 앤틱해졌는데? 응? 이야, 멋진데? 처음에 한 거고요. 현관 옆에 카메라로 찍으니까 이게 깜빡깜빡거리는구나. 실제로는 쟤네 깜빡거리지 않는데. 이렇게 경관 조명 교체를 완료했습니다. 잘하죠? 자, 오늘 뗄 장작을 만들어 보겠습니다. 이게 그냥 가운데를 치면 안 되고 1년 내내 있었는데? 이야, 한 두세 번. 왜 이렇게 삐뚤게 나가지? 얘만 그런 거 아니에요? 좀 가기 시작했어. 자, 와, 쎄. 왜 안 들어가?
얘 가운데 한 번은 되겠다. 아, 이렇게 한 걸로. 자, 체인지. 이제 형님 해봐요. 이렇게. 오. 아유, 한 방에 끝나네. 오! 엣지 있다. 오. 오. 저, 이렇게 장작 패는 거 보고 시뮬레이션 한 거죠? 어? 아, 그래서 그런 거야? 잘 말랐어. 잘 말랐어. 이게 이제 50년생인데 얼었나? 얼어서 그런가? 어우, 어우. 오케이. 오케이. 나이스. 오케이. 충분해, 충분해. 이제. 공자. 들어. 먹어. 들어와, 먹어. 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 이리 와라. 아가. 이리 와. 싫어? 공지 이리 와. 위로 와. 이거 먹어. 아이고, 감기 제대로 걸렸네. 형, 핥히지 말고. 감기 걸렸어, 꽁지. 야, 꽁지야, 여기다 놓을 테니까 먹어라. 아유, 우리 꽁지. 큰일 났네. 야. 아니, 무슨 일이 있었던 거야, 도대체. 먹어, 꽁지. 꽁지야. 먹어. 거기 아니거든. 물은 그 앞쪽이야. 왜 그래, 꽁지야. 뭔 일이 있었니? 도대체 쉼터에 뭔 일이 있었어. 꽁지야, 밥 먹어? 난로를 피웁니다. 처음에 나간 연기가 막 불 붙일 때만 불완전 연소로 이렇게 연기가 나는 거예요. 나중에 장작불이 완전히 붙어버리면 연기가 눈에 보이지 않는 연기가 나가죠. 그래서 처음에 이렇게 불 붙였을 때 연기를 감상하곤 하거든요. 너무 예뻐서. 오늘 바람이 저쪽 남쪽 방향으로 불어서 연기가 안 이쁘네. 뭐야, 화생방이야? 오늘 방갈로 해서 식구들하고 만난 저녁을 먹겠습니다. 장작을 넣고 난로불이 지금 잘 붙었습니다. 밥 먹을 준비를 하고 있어요. 자, 여기부터라. 장작을 폈더니 위가 바로 그냥 꽉 차버렸죠? 워낙 커서. 밥은 그냥 대충 먹은 것 같고, 간식 줄게, 삼순아. 응?
삼순아, 이리 와. 이리 와. 육포 어제 먹어봤지? 이리 와, 삼순아. 봐. 추루 짤 거야. 이제 먹어. 너 먹어야 돼. 이거 먹어야 돼. 삼순아, 먹어. 오빠 갈게. 먹어, 삼순아. 먹어. 그거 먹고, 아유, 뱃속에 애기들 생각해서 많이 먹어. 어제 고기 남은 거 참 줘야 되는데, 그죠? 먼저 그거 먹어. 고기 줄게. 완전 고기 갖다 줘야겠다. 씨. 삼순아, 고기. 오빠가, 삼순아, 고기 먹어. 야, 고기 먹어. 깨우는 건데. 꽁지 녀석, 아유, 어디 간 거야. 내 신체 사이즈하고 비슷한 사람한테 한번 당했나봐. 다른 집에서. 그러니까 얘가, 형아 맞나? 계속 의심해. 문제는 내가 실컷 길들여 놓으면 딴 집 가서 테러를 당하니까, 애들이. 아, 이게 문제야. 이빨 꼈어? 너무 크냐? 공기 고기 먹어. 공기야, 고기 먹어. 저 밑에 끝까지. 들어오는 길부터. 네. 저기도 대나무 위로 올라가. 대나무 들었어. 까내서 나한테. 옛날에 대나무 뒤에는 뱀들이 많았잖아. 지금도 많아요. 뱀들. 근데 쟤들이 그걸 잡아. 그래서, 쟤네 있으면 뱀이 못 내려오더라고, 확실히. 그래서 아이들 예뻐하는 건데, 쥐, 뱀은 애들이 다 커버해. 공지야, 이리 와, 공지, 이리 와, 오세요. 밥 줄게. 아, 왜 이렇게 상했어, 얼굴이. 공지야, 이리 와. 오세요. 공지, 형한테 와. 밥 먹어. 공지야, 이리 와. 오세요. 이거 먹어. 그렇게 좋아하지? 공지야? 먹어. 아니야. 형아잖아. 왜 그래? 형아 왜 이렇게 낯설어해? 공지, 이리 와. 맘 먹어. 아, 눈이 왜 그러냐, 너? 아우. 공지야, 눈이 왜 그래? 누가 그랬어? 이리 와, 밥 먹어. 형아 피할게, 그래. 밥 먹어, 공지야. 왜 기침해? 이리 와, 공지. 추루 먹자, 추루. 공지, 이리 와. 공지야, 이리 와. 아파, 왜 이렇게 해? 이리 와.
봉지야, 이거 먹어. 추루 먹어. 손님과 새우가 지한 정관 조명입니다. 예쁘죠? 이 색깔이 황금색 붓길이 있어서 볶음스럽고요. 그리고 이제 사방 360도가 전부 유리로 개방감이 있어서 밤되면 좀 더 예전에는 밑에만 아랫부분만 비춰지게 돼 있었는데 지금 사방이 다 창으로 돼 있어서 환하게 밝아요. 흰색 LED 등으로 전구를 바꿀 수도 있고요. 현재는 이 색깔이 더 분위기가 있고 해서 당분간 이렇게 흰 색깔로 써볼게요.